దేవునికి స్తోత్రం. మీకు అందరికీ కూడా నా యొక్క శుభాభివందనాలు తెలియజేస్తున్నాను. ప్రియ దేవుని సంగమ, అనుదిన ఆత్మీయ ఆహారముగా ఈరోజు దేవుని యొక్క వాక్కు. దావీదు రాసిన కీర్తనల గ్రంథము 23వ కీర్తన 4వ వాక్యము. నీవు నాకు తోడయుందువు, నీ దుడ్డు కర్రయు నీ దండమును నన్ను ఆదరించును. ఇక్కడ దావీదు గారు దేవునితో చెప్తున్న మాట, దేవా నీవే నాకు తోడు, నీవే నన్ను ఆదరించువాడవు. అంతగా దేవుని మీద ఆనుకున్నాడు దావీదు గారు. అయితే ఈ రోజున విశ్వాసులుగా, దేవుని నమ్మిన బిడ్డలుగా మిమ్మల్ని మీరు పరీక్షించుకోండి. మీరు దేవుడిని ఈ విధమైన ప్రార్థనతో ఉన్నారా? మీరు ఈ విధమైన ప్రార్థన జీవితం కలిగి ఉన్నారా? దేవుని మీద మీ యొక్క విశ్వాసము, అనుబంధము ఈ విధముగా ఉందా? దావీదు గారు చెప్పినట్టుగా, దేవా నీవే నాకు తోడయ్యా, నీవే నన్ను ఆదరించువాడవయ్యా అని అటువంటి ఆత్మీయ జీవితం మీలో ఉందా? చాలా మంది మనుషుల మీద ఆధారపడి మనుషులను తోడు పెట్టుకుంటూ ఉంటారు. మనుషుల తోడు కొంతమంది చర్చికి రావాలంటే కూడా ఒకరి తోడు కావాలి. ఏది చేయాలన్నా ఒకరి తోడు, మనుషులను తోడు చేసుకొని నడుస్తూ ఉంటారు. కొంతమంది మనుషుల ఆదరణను పొందుకుంటూ ఉంటారు, మనుషుల ఆదరణను కోరుకుంటూ ఉంటారు. మనుషుల ఆదరణతోనే వారి యొక్క జీవితమును ముందుకు నడిపించుకుని ఉంటారు. మనుషుల ఆదరణ ఎంతవరకు ఆదరిస్తారు? దేవుని ఆదరణ మీద, దేవుని తోడు మీద కానీ ఆధారపడితే దావీదు జీవితంలో దేవుడు ఎంతగా ఆశీర్వదించినాడో, ఎంతగా తోడుండి ప్రతి పోరాటములో దేవుడు ఎంతగా సహాయము చేస్తున్నాడో, ఎంత గొప్ప గొప్ప గొల్యాతు లాంటి వ్యక్తులు, జంతువులు వచ్చి నిలబడినా కూడా దేవుడు తోడై ఉన్నందుకు విజయమును పొందుకున్నాడు. అనేక సమస్యల్లో ఆదరించబడుతూ దేవుని ద్వారా బలాన్ని పొందుకున్నాడు. కనుక ఈ రోజున విశ్వాసులైన మీరు దేవుని తోడును కోరుకుంటే దేవుడు గొప్పగా మీకు సహాయము చేస్తూ ప్రతి పరిస్థితులలో ధైర్యమును, పోరాడే శక్తిని ఇస్తాడు. దేవుని ఆదరణను కోరుకుంటే తల్లి వల్లే, తండ్రి వల్లే ఆయన ఆదరించి ఆయన నిన్ను అక్కున చేర్చుకునే దేవుడే అంటున్నాడు. కనుక ప్రియ దేవుని సంగమ, దేవుని మీద ఆధారపడండి, దేవుణ్ణి ఆధారం చేసుకోండి. ఇక్కడ దావీదు చేసుకున్నట్టుగా దేవుడు మీద ఎంతగా ఆనుకున్నాడు, ఎంతగా దేవునితో అనుబంధం కలిగి ఉన్నాడు. అట్టి కృప, అట్టి దీవెన మీకు అందరికీ కూడా కలుగునుగాక. ఆమేన్. చిన్న ప్రార్థన చేసుకుందాం. అయ్యా, ఈ వాక్యం ద్వారా ప్రతి బిడ్డను బలపరిచి ఆదరించండి తండ్రి. నీ మీదనే ఆనుకునే మనసును వారికి దయచేయండి. నీ సన్నిధిలో వర్ధిల్లో కృప దయచాల్సిందిగా ప్రార్థిస్తూ బిడ్డలు మీ బంగారు గాయపడిన హస్తాలకు అప్పగించుకుంటూ యేసు పరిశుద్ధ నామములో అడుగుతున్నాం మా తండ్రి. ఆమేన్. ఆమేన్. యేసు రక్తమే జయం, సిలువ రక్తమే జయం, ప్రవేశం సంపూర్ణ జయం కలుగునుగాక. ఆమేన్.